మాజీ ఆస్ట్రేలియా క్రికెటర్ కింగ్స్ 11 పంజాబ్ ఫాస్ట్ బౌలర్ బ్రెట్ లీ చెన్నై సూపర్ కింగ్స్ టీంపై ఆసక్తికర వ్యాఖ్యలు చేశారు. మహేంద్ర సింగ్ ధోని కెప్టెన్గా కలిగి ఉన్న చెన్నై సూపర్ కింగ్స్ టీం ఐపీఎల్ 2020 సీజన్ టైటిల్ కైవసం చేసుకుంటుందని ఆయన విశ్వాసం వ్యక్తం చేశారు. ఐపీఎల్ 2020 ఈవెంట్ దుబాయ్లో నిర్వహించబడుతున్న సంగతి అందరికీ తెలిసిందే. చెన్నై సూపర్ కింగ్స్ టీంలో అనుభవజ్ఞులైన క్రికెటర్లు ఉన్నారని, కొత్తగా వచ్చిన యువ క్రికెటర్లు ఆడినా ఆడకపోయినా మొదటి నుంచి టీంలో ఆడే ఆటగాళ్లు సమర్థవంతంగా ఆడి తమ టీంని విజయతీరాల వైపు నడిపిస్తారని బ్రెట్ లీ ఆసక్తికర వ్యాఖ్యలు చేశారు. ఐపీఎల్ ప్రారంభమైన రోజు నుండి అనగా 2008 నుండి మహేంద్ర సింగ్ ధోని చెన్నై సూపర్ కింగ్స్ టీంకి నాయకత్వం వహిస్తున్నారు. సురేష్ రైనా, డ్వాయిన్ బ్రావో, రవీంద్ర జడేజాలు కూడా చెన్నై సూపర్ కింగ్స్ టీం తరఫున ఎప్పటినుంచో ఆడుతున్నారు. ఈ క్రికెట్ టీంకి హెడ్ కోచ్గా స్టీఫెన్ ఫ్లెమింగ్ కూడా చాన్నాళ్ల నుండి కొనసాగుతున్నారు. చెన్నై సూపర్ కింగ్స్ టీంలో చాలామంది 30 ఏళ్ల వయసు పైబడిన వారే. కానీ ధోని సూచనలు తూచా తప్పకుండా పాటిస్తూ టీముని ప్రతి మ్యాచ్లో గెలిపించేందుకు దోహదం పడుతుంటారు. ఐపీఎల్ 2018 సీజన్ టైటిల్ను కైవసం చేసుకున్న చెన్నై సూపర్ కింగ్స్ 2019 సంవత్సరంలో రన్నరప్గా నిలిచారు. స్టార్ స్పోర్ట్స్ ఛానల్లో ప్రసారమయ్యే క్రికెట్ కనెక్టెడ్ క్రీడా కార్యక్రమంలో బ్రెట్ లీ మాట్లాడుతూ చెన్నై సూపర్ కింగ్స్ టీంలో అందరూ అనుభవజ్ఞులే ఉన్నారు అని, వాళ్ళు ఈసారి ఖచ్చితంగా గెలుస్తారు అని విశ్వాసం వ్యక్తం చేశారు. చెన్నై సూపర్ కింగ్స్ టీంలో రవీంద్ర జడేజా, ఇమ్రాన్ తహీర్, మిచెల్ సాత్నర్, పీయూష్ చావ్లా వంటి అనేక స్పిన్ మాంత్రికులు ఉన్నారు. యునైటెడ్ అరబ్ ఎమిరేట్ మైదానం స్పిన్ బౌలింగ్కి చాలా అనుకూలంగా ఉంటుందని, అది ధోని టీంకి ప్లస్ అవుతుందని ఆయన ఈ సందర్భంగా అభిప్రాయపడ్డారు.